అరయ్య చౌక్ అనే ఒక ప్రాంతం. ఇక్కడ ఒక స్కూల్ కూడా ఉంది. ఇదిగో స్కూలు అరయ్య చౌక్ అట. ఇది ఇలా ఉంది. అంటే ఆ పల్లెటూ అక్కడ ఆ పల్లె నుండి ఏమన్నా సామాన్లు అవి కావలిస్తే ఇక్కడికే వస్తారు. ఇక్కడికే వచ్చి వారికి కావలసినవన్నీ కొన్ని తీసుకొని వెళ్తూ ఉంటుంటారు. ఇక్కడే కాలేజ్ క్యాంపస్ కూడా ఉంది. ఇదిగో ఇది క్యాంపస్. కాకపోతే ఇక్కడ దసరా సెలవుల వల్ల హాలిడేస్ ఇచ్చారు. ఇదిగో ఆ క్యాంపస్ ఎలా ఉంది. Halo, ada tikus tandem di kepala bola sabai amina. Atau anda di mana?